안녕하세요 습다육이예요 그리고 여기 치치도 있어요 안녕하세요 안녕하세요 그리고 갈망을 여기 깔았어요 오늘은 제가 여기 뭉크를 심으려고 뭉크 참 예쁘죠 이것도 사랑인에서 제가 구매한건데요 근데 뿌리가 너무 짧다 뿌리가 작다 짧다 고구마살을 여기다가 이거 가이소에서 전에 산건데요 제가 잘 안쓰는건데 오늘은 쓰려구요 비빔밥 비벼서 치치 얌전히 있어 여기요 또 강퇴하겠다 치치야 안되겠다 제가 치치를 강퇴를 했습니다 여러가지로 해봤는데 너무 장난기도 많고 해서 안되겠습니다 그랬더니 지금 잔마사에 들어가서 난리가 났습니다 집중이 안되서요 보고싶어도 참으세요 제가 가끔 치치 사진 올린거 보세요 이렇게 뭉크를 신고 있습니다 정신이 현미해졌어요 치칫 때문에 굵은 마사로 좀 눌러야지 안 움직여요 이렇게 굵은 마사를 이렇게 깔구요 꼭꼭 한번씩 눌러주시고 이렇게 주시해야된다 그러나 그러면 안되는데 이렇게 눌러주면 얘네들이 좀 섞여요 그리고 여기 잔마사에요 소림마사 근데 이거 치치가 오줌 쌌는지 몰라요 아까 놀았거든요 그래도 이걸로 할거에요 걸음이 되지 않을까요 냄새 안나요 오줌 냄새 웃자고 하는 얘기지요 재밌게 살아야죠 재미있게 분갈이도 이런거 이쁜거 보려고 하는거잖아요 딱딱한거는 다른 분들이 하세요 저는 재미있고 이런걸로 이렇게 하면 되요 한 명이라도 재미있게 해야죠 안그런가요 재밌죠 여기다가 이제 지금 화분이 요거밖에 없어서 요걸로 이렇게 다이소 화분이에요 뭐 어차피 앵글에다가 올릴건데 다리가 있으면 어떻고 없으면 어떻겠어요 요거를 뭉투를 심었어요 그리고 여기다가는 이거 뭐더라 이것도 선물인데요 여기 보이시죠 선물 벤바디스 계절금 이렇게 써줬어요 사랑이 사랑이가 강아지였나봐요 그런데 하늘나라로 갔어요 강아지별로 그래서 제가 굵은 맛을 깔아야 되는데 깜빡했네요 굵은 맛을 깔아야 되는데 깜빡했네요 이것도 다이소 화분이에요 이렇게 깔고 지금 요즘에 이제 경석이가 거의 바닥이 나고 없어요 그래서 또 주문을 하려구요 여기서 마사가 많이 들어가잖아요 그럼 무거워요 그래서 경석이를 까는 거예요 지금 여기서 막내 경석이도 들어가 있어요 요것도 지금 많이 말려 있거든요 요거 여기다가 심을 수 밖에 없어요 지금 화분이 좀 미니 화분 같은 거 이제 제가 주문을 하긴 했는데 내일이나 올 것 같아요 오늘 안 오고 그래서 우선 시면은 그래요 우선 시면은 그래요 제가 아직도 양이를 못 입고 있어요 잠자다가 꿈도 꾸고 그래서 추치가 있는데도 그래요 많이 좀 많이 되고 싶고 그래요 그래도 기분 좋게 통과리를 하고 있어요 몇 개 오셨죠 몇 개 오셨죠 기차이 안되는데 그게 잘 안되네요 그게 잘 안되네요 마음속에 남아있나봐요 지치를 잘 키우겠습니다 다윽도 다윽이도 이렇게 계절금 덴바디스 계절금이에요 예쁘죠 사랑이네 다윽님 감사합니다 에델바이스 사랑이네 저한테 세 개나 주셨어요 이렇게 계절금 덴바디스 계절금 이렇게 심었어요 물 뿡뿡이를 해야 되잖아요 그래서 제가 이제 이렇게 영양제 제가 만든 바나나하고 계란하고 식초는 안 들어갔어요 그리고 오렌지 오렌지가 대신 들어갔어요 그래서 여기다가 이렇게 조금 탔어요 영양제도 조금 타고 그것도 영양제인데 그래도 이렇게 살균 효과도 있고 영양제도 있고 그런 거를 제가 탔어요 이렇게 좀 먹이려구요 또 문구도 물 뿡뿡이를 해야죠 선풍기 지금 좀 낮에는 틀어야되요 더워서 아직은 틀어요 밤에는 창문 하나 열어놓고 그러고 자고 이렇게 생강점이 있는데 물이 보이면 이제 죽을 수가 있어요 그러니까 이렇게 털어줘야 되요 이제 먼지도 씻겨내어 가라고 이렇게 하는 거예요 계절금 계절금 변바디스 계절금 사각을 좀 샀거든요 그래서 거기다가 옮겨줘야 되는데 내일까지 참으면 얘가 너무 말라서 그래서 심은 거예요 뭐 그대로 옮기든가 하면 되니까 좀 몸살을 하겠지만 그래도 오늘은 이렇게 계절금 댄바디스 계절금하고 뭉클을 이렇게 심었어요 여러분 제 영상이 재미있고 또 유익하셨다면 구독 좋아요 알림 설정 해주시면 감사하겠습니다 뭐 부족하지만 그래도 예쁘게 봐주세요 이렇게 저는 웃음을 드리고 이걸 심고 치치하고 놀고 이렇게 지냅니다 여러분 사랑합니다 오늘도 행복하세요 감기 조심하시고요 사랑합니다 하트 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 사랑합니다 하트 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 하트